심혈관계 질환에서 한방 치료 분류에 대해서 말씀드리겠습니다. 심혈관계 질환의 한방 치료는 음양, 표리, 한열효실, 팔강변증이죠. 이거 8가지 기준으로 병을 분류하고 진단하는 방법인 팔강변증의 기인한 치료법을 따르고 있습니다. 심허증, 심혈관계 혈액순환 장애로 발생하는 전신 혈액순환 기능 저하가 주가 되는 증후입니다. 심기어와 심음어가 있죠. 심양어, 심혈어가 있는데 어차피 양과 기운의 에너지는 비슷하죠. 그러니까 같이 분류가 되고, 심음어와 음이란 건 이제 수분이라든지 정이라든지 이런 거에 상관이 있기 때문에 심혈어와 약간 비슷한 증상이, 그래서 여기서는 구별을 하지 않았습니다. 어떻게 보면 구별이 어렵죠, 사실. 심기어는 호흡이 짧고 가슴이 먹먹하면서 불편함, 그러니까 숨이 짧아지는 거죠. 기운이 없어진다는 것 자체는. 수족이 냉하하면서 안색이 창백하거나, 그건 심양어죠. 손톱이 푸른색을 띤 시아노시스죠. 약간 혈액순환이 되고, 심부전과 만성부전으로 인한 순환부전에서 많이 보입니다. 양심탕, 부자이중탕, 자감초탕을 씁니다. 그리고 심음어는 가슴이 정서적으로 자극이나 과로로 인해서 간헐적으로 세차게 뛰면서 답답하거나 하루 종일 가슴이 이유 없이 두근거리고 불안하며 피로함, 불면의 증상이 있으면서 꿈이 많아지고 항상 머리가 맞지 못하면서 때로는 기억력 감퇴로 이어짐, 야간에서도 식은땀을 많이 흘리거나 물을 많이 마시지 못하면서 또 갈증이 지속적으로 느낌. 이건 이제 음어 증상이잖아요. 도안이라고 해서 야간에 땀 흘리는 거. 그 다음에 불면증 같은 것도, 예를 들어서 물고기가 물이 없으면은 굉장히 파닥거리잖아요. 살려고. 그런 것처럼 약간 심장이 두근거리고 이런 것들이 한의학적으로 피가 부족해서 생기는 경우도 있죠. 불면증이 있는 것도 이제 한의학적으로는 간에 피가 모여야 되는데 그게 부족하니까 못 잘 수 있는 거. 그래서 귀비탕 제일 유명하죠. 거의 불면증에 쓰이는 거. 이제 인삼, 용안류, 당귀 이런 게 들어간 거. 사물안신탕, 사물탕에다가 정신을 편안하게 하는 처방이 들어간 거. 보혈안신탕은 이제 피를 보충을 해가지고 정신을 편안하게 한다 이런 뜻이죠. 그리고 이제 심실증에 대해서 보겠습니다. 이거 보면은 거의 한약적 교과서적인 수준으로 이렇게 여기에 등장을 한 것 같습니다. 심어증이 일정 부분 진행되거나 급박하게 심혈관계 기능 이상이 생기는 등 보다 엄중한 양상을 보이는 증후입니다. 그런데 어떻게 보면 심실증이 급증이긴 한데 처음에 이렇게 나오다가 심어증으로 하면 그 치료가 어려워지는 거죠. 보통 심실증이 있으면은 불타는 것 같다. 아까 심이 오행에서 화에 속하니까 그런 증상이랑 좀 약간 비슷해지는 거죠. 심화 항성, 그러니까 치성해지는 거죠. 그러니까 불균이 막 불타 올라가지고, 불이 화력이 세면 막 산불 나면 이게 막 올라오잖아요. 그러니까 열받아가지고 막 올라오는 그런 증상을 얘기합니다. 오랫동안 지속적인 가슴 떨림이 있으며 가슴이 타들어가는 듯한 불안을 느끼고, 근데 화병 증상도 약간 비슷하기도 하고 그렇죠. 화병은 어떻게 보면 그 사람 성격 자체는 음인이라서 저렇게 조용한 사람인데 이게 너무 쌓여가지고 불로 폭발하는 거죠. 불면 증상이 있으면서 악몽에 시달림, 눈이 항상 충혈되어 있으면서 입이 쓸 정도로 마르다가 화농성 구내염이 잘 생김. 근데 뭐 잠을 못 자거나 아니면 뭐 스마트폰 많이 보면 생길 수도 있는 거죠. 사람 자체가 이렇게 되는 게 아니라. 소변 색깔이 노랗거나 붉은 비슷해. 노라면 약간 한약적으로는 열증이잖아요. 그래서 청심연자탕이나 양격산을 씁니다. 양격산은 이렇게 흉격, 가슴을 시원하게 한다는 거죠. 석고 이것도 있어요. 지지하는 단미심규, 혈액순환 방해하는 여러 노폐물이 심장의 기능을 막아버려요. 약간 당음이란 것들이 있잖아요. 그래서 한약적으로는 심규란 건 어떻게 보면 뭐 관상동맥이나 이런 것들일 수가 있죠. 그걸 이제 막아버리는 거죠. 그러면 콜레스테롤이나 고지혈증 이런 게 있어가지고 이게 막는 거죠. 정신사유작용이 활발하지 못하게 되면 약간 뇌 기능이랑 상관이 있는 거죠. 사리분별 불안정, 갑자기 소리높여 이야기하거나 대화가 흥설수설한, 별일 없이 슬피우는 등 일시적 우울증, 과도한 흥분, 정신이름 등이 있고, 뇌혈관 질환이나 정신분열증에 속한다. 도적탕이 도적산이죠. 온담함, 감이 척담탕 이런 거 쓰고, 심혈어조, 그래서 이건 어혈 증상과 담음이 있는 거죠. 가슴이 느닷없이 두근거리고 통증이 생겨요. 옆구리 부분이 자주
통증이 반복되면서 등까지 퍼지고 안색이 창백함, 약간 심양어랑 비슷하죠. 입술과 손톱 및 혈색이 푸르고 검붉은색으로 변했어요. 아성동맥 경화성 심장병이나 심부전을 진단받는 경우가 있어요. 혈부 추거탕이나 소화향을 쓰고 열전 심포. 한의학적으로 특이한 게 심포라는 것들이 있는 거죠. 심장이 있고 그래서 심장을 보호하는 그런 기능을 하는 거죠. 얘는 상호하는 거죠. 심장을 분하고 그리고 어떻게 보면 장기에서도 군주가 있으면 사가 있잖아요. 선비사자 쓰인 애들이 그 막잖아요. 왕을 공격하라고 장군을 부르면 그런 거랑 약간 비슷한 거죠. 페리카디움이라기보다도 그냥 기능적인 걸 말하는 건데 어떻게 보면 심포랑 심이 구별이 어렵고 큰 의미는 없는 것 같아요. 임상적으로. 그래서 열전 심포는 고열이 나면서 가슴이 타는 듯한 조급증이 생겨 의미 없는 말을 내지름. 사람 또렷이 보면서 강락스러운 행동을 하고 얼굴이 벌겋게 달아오르면서 피부에 발진이 돋을 수 있음. 갈증이 생겨 물을 벌컥벌컥 마시는 경향. 그리고 심장 열이 전신에 퍼지는 급한 증상으로 급성 발열병을 동반한 환각성 질환이나 심혈관계 질환을 일으키는 폐혈증의 형태로. 폐혈증도 그래요. 다발성 장기부전에 빠져가지고 쇼크가 일어나서 죽잖아요. 그래서 우황청심환이나 황련 문담 당했습니다. 심장 경증은 오장육부와 서로 견제하고 협조하는 생극관계, 고양이 상생상극 관계를 고려하여 다른 기관의 기세를 같이 조율해야 한다는 정신 조율의 관점을 두고 심혈관계 질환을 분류하고 있습니다. 심담 허겁 증상은 마음이 혼란스러워 어떤 일을 하거나 잘 놀러가나 우울하고 쉬움. 겁을 많이 내는 거죠. 한의학적으로는 담을 맞춰서 쓸개를. 서양학적으로는 쓸개란 건 어떻게 보면 쓸개즙을 저장하는 그런 것들 그냥 주머니 정도로 생각해서 쓸개도 자주 떼어내잖아요. 근데 한의학적으로는 그 용기라든지 이런 겁내지 않는 거랑 상관이 있다고 보고 있습니다. 잠을 이루기 힘들며 꿈을 많이 꾸거나 도통이 빈번하다. 정신신경계 질환을 동반한 심혈관 질환을 진단하고 산조림탕이나 원담탕을 쓰죠. 신비양어는 얼굴색이 누렇게 보임. 마음이 황망하고 숨이 차서 얕은 호흡을 함. 기운도 없는 거죠. 그리고 피도 부족하고 약간 그러니까 기와 혈이 다 부족한 상태인 거죠. 눈이 흐려지고 잠을 이루지 못해 피로하고 권태감 느낌. 식사량이 줄고 대변을 놓치는 경향을 보여. 여성은 생리가 불규칙함. 그러면 규비탕이라든지 천황 보신다는 쓰죠. 심신불교. 그러니까 심이란 건 한의학적으로는 불이고 신장이란 거 콩팥은 수잖아요. 그래서 수승화강이 안 되는 거죠. 그래서 물은 아래에 있고 불은 위에 있는 거죠. 그래서 사람이 열은 가뒀는데 아랫배 손발이나 이런 것들은 굉장히 싸늘해지고 차지는 거죠. 그게 불이 밑으로 내려와야 되는데 이제 이게 스트레스 받고 열받아가지고 위로 떠오르는 거죠. 굉장히 안 좋은 거죠. 어떻게 보면 교류가 안 되는 거죠. 그래서 그러니까 밑에 뜨거운 게 있어야 대류 현상으로 위로 올라가는데 그게 안 되는 거죠. 불기운이 머리는 뜨거우니까 불은 계속 위로 올라가려고 하잖아요. 그래서 머리에 보이는 거. 사람이 열받으면 판단력 같은 것도 굉장히 흐려지게 되는 거죠. 화를 많이 내버리면. 가슴이 울렁거리고 불안하게 기억력이 떨어짐. 심신불교는 소시에 헛헛하고 답답해 때로 장기침을 함. 불면이 이어지면서 그나마 수면 중에 꿈이 많아짐. 어지러우면서 눈이 침침하고 잘 놀라. 허리와 허벅지가 자주 아픔. 입이 쉽게 마르고 혀가 붉어짐. 자율신경 실수증을 동반한 심혈관계 이상으로 진단. 그러니까 교감신경과 부교감신경의 균형이 맞지 않는 거죠. 그래서 천황보심단이나 황련악욕탕을 씁니다. 신수능심. 신수가 심을 능별했다. 군주를 능별했다. 그러니까 수국화가 일어나는 거죠. 한약적으로. 신수란 건 신장이란 건 물기운이잖아요. 한약적으로. 근데 이제 불을 꺼버리는 거죠. 사실 그게 적당한 균형을 맞추고 있어야 되는데 심장과 대비되는 신장 기능 이상으로 심장의 활동이 억제돼요. 한약 그 서양학적으로 콩팥으로 생기는 고혈압 있잖아요. 거기에 레닌, 안지오텐신 이 시스템. 전신의 부종, 특히 하지의 부종이 심하거나 복부의 팽창분, 소변의 색이 투명할 정도로 양이 많아요. 그러니까 열증은 노란색인데 한증은 투명한 거죠. 그리고 때로는 심한 기침과 숨이 차는 증세가 이어지다 거품이 섞인 가래가 많아지. 가슴이 울렁거리고 어지럽고 수족이 내리지. 만성 신염이나 고혈성 심부전에서 많이 보는 소견으로 용계출감탕에 미친 당침물탕 등을 씁니다.
이 정도면 굉장히 심각한 증상이죠.